맨날 시작할 때 말은 안 하고 손만 흔들어. 빨리 인사해주세요. 안녕하십니까. 무궁꽃이 피었습니다. 해서 인사드립니다. 위한솔입니다. 안녕하세요. 무궁꽃이 피었습니다. 이석영입니다. 와! 오, 진짜 많은 그죠? 분들께서 와 계세요. 네, 난리예요, 무궁화가. 와, 요즘 무궁화 인기 많구나. 그죠. 일주일에 한 번만 오니까 인기를 실감한 날이 없는데 오늘 진짜 느낍니다. 그러니까 저 아까 4시에 실감했어요. 지금 4시에요? 바보. 2시. 네, 오늘 여러분들 지금 4시 저희와 함께 방송 함께하고 계시고요. 네. 즐겁게 시청하시면서 궁금하신 거 저희한테 질문도 해주시고 혹시라도 그렇죠 괜찮다 하시는 것들은 좀 재빠르게 가져가 보실 수 있는 시간 가져보겠습니다. 네. 오늘 밖에 비가 추적추적 오고 있어요. 지금도 와요? 조금씩 오고 있는데 요때 이제 또 시즌 지나가면은 가을이라 어머님들 단풍놀이도 많이 가실 거고 저희 아빠 같은 경우는 낚시를 가신다고 그렇게 난리가 났어요. 날씨 좋아지면 장비를 닦고 계시다는 얘기를 제 엄마한테 들었는데 네. 여러분들 이제 바깥 활동 많이 하실 수 있는 가을이 왔습니다. 네. 그때 가족들하고 캠핑이라도 가까이 뭐 글램핑이라도 한번 가볼까 하고 계셨던 분들이 있다면 오늘 좀 집중해 주셨으면 좋겠습니다. 거기 가서 고기 먹는 게 일이죠. 그죠? 그게 캠핑의 낙이라고 할 수 있는데 고기 그냥 아무렇게나 굽는 게 아니잖아요. 고기 먹을 수가 없지. 그죠? 고기 구울 때 가장 필수품 고기 다음 불. 불이 필요하죠. 그죠? 근데 그 불이 사실은 그곳에서 주는 불이 있고요. 우리가 들고 가야 되는 경우가 있는데 둘 다 사실 좀 번거로워. 주는 거는 거기 있는 식기부터 시작해가지고 네. 그게 참 안심이 안 되는 경우가 많고요. 또 내가 들고 가자니 바리바리 싸가야 되는 게 너무너무 많아요. 그러니까요. 사실 그 불 피우는 일이 사실 그 산 이런 데서 장난이 아니거든요. 근데 네. 오늘은 쉽게 피울 수 있고 간편하게 불 확 달아올 수 있게 우리 캠핑에 그냥 기분을 확 올릴 수 있게 저희가 진짜 좋은 상품 준비를 했습니다. 네, 바로 캔파이어 여러분들께 소개해드리겠습니다. 버닝엠하고 캔파이어 이 두 가지 종류가 지금 준비가 되어 있는데요. 네. 하나는 여러분들께서 거의 가스레인지 대용으로 네. 사용해 보실 수 있는 캔 속에 들어있는 착화제와 톱밥을 보실 수가 있고요. 또 이제 버닝엠 같은 경우는 나는 참숯이 있고 그릇이 있다 하신다면은 요 착화제만 싹 넣어 보실 수 있는 요 목재로 되어 있는 버닝엠까지 준비가 되어 있으니까요. 세 가지 옵션 중에 하나를 선택하셔서 가져가 보셨으면 되겠습니다. 네, 오늘 자매 맘님께서 반가워요 하셨고요. 반갑습니다. 안녕하세요. 저희 오늘 네. 처음으로 위안솔 슈스와 함께 방송을 하고 있습니다. 네. 저희 오늘 구성이 우선 3가지예요. 저희 네. 우선 상품은 2개인데 구성은 3가지로 가져갈 수 있거든요. 우선 버닝엠 2개, 이렇게 2개 가져가시는데 3,000원. 그리고 캐니파이어 1개, 요거 7,900원. 요거 3개에 이거 6개 하면 29,900원. 너무 좋다. 네, 아니, 너무 가격을 좋죠. 생각을 해보면은 8,000원 꼴이니까 8324, 24,000원에다가 요거 6개 가져가는 가격이면 남는 거죠. 완전 남는 그러니까 거예요. 기왕에 여러분들께서 난 수치 없는 곳에 갈 것 같아 라고 하신다면은 요거를 세트로 구매해 보시는 것도 참 좋겠죠. 네, 그리고 요것도 저는 보통 거기 막 참숯 같은 거는 사가지 않나요? 전 이걸 갖고 가고 싶어요. 그럼요. 개인적으로. 요거만 하나 딱 가져가도 가격이 너무 저렴해요. 참숯에 불 붙이기 진짜 그죠? 어렵잖아요. 이게 불쏘시개라고 해가지고 그냥 불 딱 해가지고 위에 참숯 올리면 불 훨씬 더 쉽게 불 붙일 수 있는 그런 제품. 오. 맞습니다. 근데 그냥 불만 잘 붙으면 우리가 여러분들한테 이렇게 기분 좋게 소개를 못 해드릴 것 같아요. 맞아요. 뉴스에서 봤다, 혹은 뭐 이제 프로그램에서 봤다 하셨던 분들이 있으실 겁니다. 이런 범계탕 같은 종류에서, 내가 원하지 않았던 중금속. 건강에 안 좋죠, 그죠? 우리 애들 집에서 유기농만 먹였는데, 그러니까. 우리 애들 집에서 먹이는 것도 식용유도 안 돼. 막 카놀라유, 고급 카놀라유 이런 그러니까. 것만 먹였는데, 세상에. 맛있는 거 먹이려다가. 공기 좋은 데 갔더니 애들이 공기 좋은 그 산 속에서 나오는 피톤치드를 맡아야 되는데, 그게 아니라, 고기를 먹었더니 거기서 막 연기가 나와. 그 안에 중금속과 납이 섞여 있을 수 있다는 기사 여러분 혹시 보셨나요? 저는 봤거든요. 그래서 실제로 어떻게 그런 과정들이 왜 일어나는지 제가 찾아봤더니 여러분들께서 주로 사용하시는 네. 범계탄 종류는요. 네. 가구를 폐 가구 같은 것들을 잘게 부순 다음에 화학적인 작용을 통해서 만들어내는 거래요. 나무래요. 근데 여러분 되게 사용하시는 가구들, 우리 여기도 가구가 있어요. 나무예요. 근데 여기 뭐가 발라져 있나요? 페인트! 그쵸. 그리고 여기 위쪽에 보면은 바지르르 윤도 나죠. 니스. 이런 거 발라놨어요. 이거를 벗겨내지 않은 상태로 갑니다. 그럼 페인트를 태워서 거기다 우리가 고기를 구워 먹는 거예요. 듣기만 해도 안 좋네요. 그렇죠. 물론 양심적으로 만들어지는 부분도 있겠지만 우리나라는 아직 이 제품을 범계탄을 만들어